จังยังจับตามต่อติดเรียนมาสตุ้งอ่างกุยสมาธิเพิ่งมายมลงปีกถาคันแต่บิสรุลยุลได้อดแวนตาโอ้นี่มีน่ะแปะแว่นตาลือกบาลดาโรติดกาณายึงประพฤติตุจริต5อย่างผลคือนำเอาខ្លួនឯងតែដៀលខ្លួនឯងនឹងមានប្រពន្ធសេរីស្ដាយក្រោយហ្នឹងហើយកាណាប្រព្រឹត្តទុច្ចរិតនាំឲ្យខ្លួនឯងតែដៀលខ្លួនឯងអ្នកប្រាជ្ញទាំងឡាយក៏រមែងតែដៀលកិត្តិស័ព្ទគេឈ្មោះអាក្រក់ផ្សាយទៅខ្ជាប់ខ្ចាយពេលមរណកាលទៅវង្វេងវង្វេងពូកាស្ដាយក្រោយហ្នឹងហើយទៅកើតនៅទុគតិនៅនរកហើយដល់អានិសង្ឃនៃការប្រព្រឹត្តសុចរិតសុចរិត3គឺសុចរិតតាមកាយវិជាចិត្តដល់ពេលយើងធ្វើអំពើសុចរិតខ្លួនឯងអត់មានការតេះដៀលខ្លួនឯងទេអ្នកប្រាជ្ញទាំងឡាយរមែងសរសើរកិត្តិស័ព្ទក៏ល្បីផ្សាយខ្ជាប់ខ្ចាយទៅមិនវង្វេងនៅពេលធ្វើមរណកាលហើយទៅកើតនៅសុគតិកាមសុគតិអន្តរាយ5យ៉ាងអន្តរាយព្រោះកម្មអន្តរាយព្រោះកម្មគឺមានអនន្តរីកម្មនឹងឯងពេលដែលយើងធ្វើអនន្តរីកម្មធ្វើឲ្យអន្តរាយគឺយើងទៀងតទៅបាយភូមិសម្បីស្ដេចអាជាតិសតុដែលបានធ្វើបុណ្យជាមួយព្រះអរហន្តណាដល់500អង្គក៏កម្មនឹងបាំងអត់ឲ្យអត់ឲ្យបុណ្យឲ្យផលបានដែរនឹងជាអន្តរាយរបស់វិបាកកម្មអន្តរាយដោយសារកិលេសដល់កិលេសយើងវារឹងមាំពេកទៅធ្វើខ្លួនជាបុគ្គលពិបាកប្របាកបដៅវាคล้ายទៅជានិយតមច្ឆាទិដ្ឋិណានិយតមច្ឆាទិដ្ឋិហ្នឹងហើយអន្តរាយដោយសារការបដិសន្ធិនៅពេលណាដែលយើងទៅបដិសន្ធិនៅអបាយភូមិហើយយើងអត់អាចស្ដាប់ធម៌អត់អាចស្ដាប់ធម៌អត់អីបានអត់អាចប្រតិបត្តិធម៌បានព្រោះនៅតំបន់ទរណកម្មហ្នឹងហើយដូចស្ដេចរាជញ្ញៈសួរព្រះកុមារកាសបៈអញ្ចឹងថាបើសិនជាជីវិតយើងមានព្រលឹងវិញ្ញាណមែនហេតុអីពេលពេជ្ឈឃាតកាត់កមនុស្សមិនឃើញព្រលឹងចេញព្រះកុមារកាសបៈថាមហាបពិត្រដែលផ្ទុំពេលថ្ងៃដែលអត់ថាដែលបើផ្ទុំពេលថ្ងៃដែលមានយល់សប្តិអត់ថាមានអញ្ចឹងពេលដែលវិញ្ញាណចេញពីខ្លួនហ្នឹងមាននំមាននាងនៅបក់ក្បែរហ្នឹងមានឃើញអត់មានឃើញចេញពីខ្លួនអត់អត់អត់ឃើញហើយអមការដែលហ្នឹងហើយវិញ្ញាណទៅបដិសន្ធិពេលវិញ្ញាណទៅបដិសន្ធិតើចូលតាមខ្លួនឬចូលតាមពោះឬចូលតាមដៃជើងហ្នឹងហើយព្រះមហាកស្សបៈកុមារកាសបៈណាព្រះកុមារកាសបៈពយល់ថាពេលដែលយើងដើរប៉ះពលឺពលឺចំខ្លួនពលឺចំតណាគឺចំតួខ្លួនយើងទៅមូលនឹងឯងហ្នឹងហើយអញ្ចឹងអាធម្មពលវិញ្ញាណដែលស្រូបចូលមកចាប់កកំណើតហ្នឹងវិញ្ញាណជាបច្ច័យដល់នាមរូបហ្នឹងគឺថាវាស្រូបចូលតាមតណាក៏បានដែរហ្នឹងហើយវាដូចជាយើងរៀបអីវ៉ាន់នៅក្នុងវ៉ាលីអញ្ចឹងហ្នឹងហើយអីវ៉ាន់ក្នុងវ៉ាលីអញ្ចឹងយើងរៀបខោអាវបត់តាមស្នើតាមតបអញ្ចឹងដល់ពេលយើងគិតពីអីវ៉ាន់នៅក្នុងវ៉ាលីហ្នឹងចិត្តយើងចូលទៅក្នុងវ៉ាលីហ្នឹងតាមណាចូលតាមណាក៏បានយើងនឹកសម័យពីវ៉ាលីហ្នឹងណាថាអញ្ចឹងបើមានព្រលឹងវិញ្ញាណមែនហើយមានរੂកមានសួរមែនអញ្ចឹងពពួកញាតិរបស់យើងណាមានខ្លះដែលធ្វើអាក្រក់នឹងទៅកើតនៅអបាយភូមិហើយមិនក៏មិនមកបយលសពប្រាប់ថាយើងធ្លាក់នរੂកពិបាកណាថាធម្មតាតំបន់ទរណកម្មតែពេលទៅជាប់ធ្វើទរណកម្មគ្មានពេលឡប់មកជួបយើងទេអញ្ចឹងបងប្អូនយើងក៏ធ្លាប់កាន់សិលដែរអញ្ចឹងទៅឋានសួគ៌ហេតុអីក៏មិនមកបយលសពយើងប្រាប់ថានៅឋានសួគ៌ឋាននេះឋាននោះថាធម្មតា
ปรถจุนได้จังเปียดับบอนติรุนกรรมตื้อตอดดับบอนกลายสบายนั้นมันงี้นึกคืนมาปุ่ยยืนตีจังปุ่ยเตวดาได้จังตื้อตอกาเตวโลกนั้นปุ่ยยืนโดยปุ่ยยืนเจียบายภูมิบ่เตวดาหายยืนจะทานสู้บ่เดริชานจังปุ่ยเตวดานั้นขมิ้นนึกคืนนึกเนียยืนตีลายตอดสบายนั้นเรื่องนั้นหายจังแบบหายนามวยเตี้ยอริยะเปรย์วิเคราะห์นี่อย่าเปรย์เขาคือมาไงเตวดาเวียมาโรยฉน้ำยืนไงจังนะนั่งไงจังตรอมแต่ดอกกาดบานมาไงปีไงนั่งยืนได้งอปัดไปนี่ตัวโตติดบาดไอ้นั่งไงเราหายสัตว์ริจิยะสู้ท่าจ่อเปรย์ไปเลี้ยเขาคือนั่งเนี่ยนาเนี่ยใบใจเนี่ยนาเนี่ยกำดอดเมาบานประกุมากาสปะท่ามหาบอปัดโดยจิมนุขวะพี่กำนาจังมนุขวะปรำเนี่ยเอาแต่สตีบตมไรสตีบตมไรอานาสตีบจอมจึงท่าตมไรจิตซออานาสตีบจอมตะเจี๊ยท่าตมไรจิตพลัดอานาสตีบจอมตัวคล้วนท่าตมไรจิตทงสร้างอานาสตีบจอมปะม้อยท่าตมไรจิตเฉลิงอานาสตีบจอมกตุ้ยท่าตมไรจิตบ่อแต่ตมไรคือเราตะเจี๊ยตมไรตะดาตีนั่งไงปุ๋ยยืนเสพปุ๋ยขวะพี่กำนาให้ปุ๋ยประหารยะลงเงินตบจักขุเม็ดไอ้เมื่อดังนะนั่งไงจังกานายืนตะการนอบายพุ้มการอบายภูมิยืนอันตรายอดบานแม่พอรับบานประพฤติทอจึงได้เจออันตรายมวยได้ไอ้เจ้าปรุ่มเจียพอบกุลเลยปรุ่มเจียพอบกุลเลยปรุ่มให้เทวดานั่งเจียพอบกุลเลยบ่ปรุมมัจฉาตะเถะให้เทวดามัจฉาตะเถะอันนั้นวันเจียพอบกุลบ่ปรุมปุตบอสัตปรุมจะปุตบอสัตให้เทวดาจะปุตบอสัตมันแม่นเจียพอบกุลดีนะปุยยังมือจัดปุรูปาวัจระรูปาวัจระเมียนหมานเมียนดับพรำได้เมียนพรำเจียกุศลพรำเจียวิบะพรำเจียเกริยาเคยมุ่ยปุ่ยจัดรูปปรุงเมียนเคยอักษรเลยอัดเตอัดเมียนอักษรเตนะกุศลวิบากนั่งเกริยาเกริยาคือปรุงนั่งอ่ะปฏิบัติท้อออกกาประกันออกอาสเวะบางเจี๋ยแปรระหันปรุงนั่งไงนั่งไงให้บางเจี๋ยแปรระหันนั่งปรุงลูกนั่งอ่ะอัดเมียนจำใบหมอกบูให้เตจังแล้วบางเจี๋ยแปรระหันเปลี่ยนปีนเพลียมนั่งไงนั่งหายปุอรูปาวัจระอรูปาวัจระเมียนดับปีกุศลบุญวิบะบุญเกริยาบุญอัดเมียนอกุศลจัตเตอัดเมียนอภพบกุลเลยเตเป็นงี้บานตะกาเตนะยังไงจึงกุศลบุญอวิบะนี้กวาดหนึ่งปรุมนั้นกวาดอาหายุพบกวาดอาหายุกวาดวิบะนอมตะกาเตียดจัดตะกาเตียดนะนั่นไงปุอรูปาวัจระมากาดังรูปาวัจระบานเนี่ยอติกอดปุอรูปากอดเมียนแต่นิมทอกอดเมียนปฏิบัติทอโยรูปกรรมฐานบานเตจังกอดอาจุเตอรูปปรมเนอรูปปรมตะดาหรือทะเลมาเตวดาหรือมาบันดูหายบัสันยกอดปฏิบัติทออัศวะเต๋อกอดบานเชียเกริยาจัดเชียไรบุคคลนึกอารูปปรุงนั่นไงสถิติปรุงนั่นคือภูมิปริยัติเต๋อปีมนุษย์เต๋ออานาเกมีปีมนุษย์เต๋อเต๋อบ้านั่นไงรูปปรุงนี่มีดับผมมุ้ยให้อารูปปรุงบุญนั่นไงให้ขนมสตาวะผมเปลอผมบุญสตาวะผมบุญให้วิญญาณเทเทผมเปลนั้นบางยังบานบัตทอมบัตทอมมาชิ้นบานสมาร์คเนี้ยปัญญายังสมาร์คเนี้ยรูปโดยเนี้ยมุกรูปโดยเนี้ยจัดโดยเนี้ยกำลังปัญญาสมาร์คเนี้ยแล้วขนมบัตทอมชิ้นภูมิภูมิบัตทอมชิ้นนั่นไงจังอัดเมียนอภพบกุลที่สัตว์ปฏิบัติต่างรูปปรุงต่างอารูปปรุงสัตว์เมียนเกริยาจัดนองนั้นนะไงบัญญัติพอบกุลที่กิปรตบัตทวบานอาอาสเวะเราเป็นอาอาสเวะผลิตเปลี่ยนนั่งมองปลัวอัดเมนสิกาบัตปีโรยมาเพย์มาเปิลโตรตรงอัดมาบูบานนะ
สงสัยปรามยางสงสัยปีประปุตประปุตมาดังเมียนอ่อนนะกรมจ่าวจ่าวคลาวัฒนาประปุตกรันตะจิตตัวอังมวยตัวไอมวยนกนองใบดอกนองเรืองใบดอกนั่งกรมมาจำนวนท่องเมย์เมย์ดอกยำใหญ่ทาปุตสถานปุตสถานเกี่ยวกับการลาองนะให้ประหารปรามรอยอังได้สังเกตเนี้ยก็สัตว์ตนุขนงกำหนดตราต่างอ่ะไงตีพอดกัดสูยำทาแต่เองกาตอนหมกเรียนจังบะยังชื่อทอตราดังคือยังชื่อประวัติศาสตร์นั่งได้ชื่อประวัติศาสตร์นั่งได้ดอกปีเตเปติมพอดต้องเฉลี่ยเคลียร์เนี้ยโยอาปัญญาจิตทมนั่งเฉลี่ยเคลียร์คลังเหม็นเต้นจังมหาบรมนองปุตสัสนาเยธามันชื่อกบาลได้หายบะชื่ออัดประคำตีมันเชื่ออัดประคำตีนะบัดประคำเนี่ยนาเอาเชื่อตีให้สำคัญคือปัดบัดเตอร์เวียบานก็ได้สกบปัดบัดเตอร์บานก็ได้สกน่ะตัวเชื่อตื่นจังมนุษย์เนี่ยได้ตัวทำมนุษย์เนี่ยเตียนเมียนกุนเลยยืงลุตราแต่นั้นพอดอก็ได้สกเอายืงจังคือท่าปฏิบัติทอให้ศึกษาทอตัวบุคคลยุลให้เชื่อกรุบอันนั้นตามนั้นตัวจังการสงสัยปีประปุตเมียนอัดนะประปุตเมียนอัดจึงมือทอตระดังปรวิเชกิชาจะตึกจงคร้อยตึกจงคร้อยทอนั้นตัวตะการยังไงนิเวียนะปรามจิตดักชอลหรือหมกมาคลังเหมือนเต้นหรือโหดดอยืงเหมือนได้กึศเรื่องนั้นซะจัดนั้นพอพลางจัดนั่งพอลางจังมาเหมือนไอ้เองกระดาจุบพอมากระอักระมันเต้นยกมาไปพอมาท่าสมาหนังกิดเด็กเอาคณีเธอคณีเป็นสันเจ้าสู้ไอ้มังกรยันบุคคำดังบานไอ้พองครูช่วยยุ่งจังมาเราไปเรื่องปัญญาปรับเป็นท่าเพลนี้คือเพลอันการตอนปองสำหรับสองกระดิจูนาได้ลูกเมียนปัญญาคลังนะให้ลูกดาตามเพลนั่งตัวใบการมันตอนแปลกเอาการมาดอกสายกับนัดน้องรับรอยเนี่ยจังนะนั่งไงน้องกูอยากเปชินบัดทอมชินการลางนั่งนิเวศน่ะปรามรือคลังนะเราตึกจงกร้อยมาเจนประปุตดังเมียนในออดพองเราให้ปัญญาแผลทาใบดอกกอดตรานั่งมันดูกอดตรานั่งมันดูกอดตราปุตสถานเจตํานางปุตสถานเจตํานางนั่งนั่งอังเลมามันเนี่ยเดมาสายเชียร์ปุตสถานนั่งกอดอ่านกับสายเต๋อกอดเคืองประปุตศาสนาจิตหรือลดโซนซ่องนั่นดีไอให้จิตศาสนามวยสโลไทยละอ้อกอดมือตรึกใส่จังกอดปราตรอบต่างอ้อจอมอนดีสราวจริโรปุตสถานต่างอ้อนั่นไงเราเคยนำดอกไหลตราดังนั้นวิอัดเคืองอัดเคืองพอตางเคืองตะโกนพนมมวยเด๋เมียนดอกดาวปูนั่นไงโกนพนมนั่งดอกดาวปูดอกดาวปูจังให้เกาะเคืองอย่างนั้นอ่ะเคืองจมไหลไหลนั่นอ่ะจังกุยตึกทานทั้งสับตะเมียนเขมินใส่เหมือนตูบายยมดาแซนของดาวปูนั่นอ่ะตูบายแซนก็ทาไม่บันเทิงจังถ้าบันดำตามไปโดนตามาจราจรจำนวนเอาเถื่อนจังกวาดสาระบองกายพนมเต้าจังประสาทจัดใดตราดังจังจัดใดตราดังมาเลิกอ่ะใดนั้นโยมาคางเต้ายังเคยตะบุตรสถานเคยปูซองคางไงปูซองคางประสาทเราเตียบโดยบาดดังจังกลายสักฉันดีจัดใดเราเตียบเราโดยบาดดังเลิกใดพนมนังลาวมาเคยประสาทแต่สลายทอมีสาวกอสานั้นปุกอ้อบานยังจับดำเถื่อด่าสาทำไมมาฉันดอยซายยมเมื่อประวัติศาสตร์ฉันเราเป็นวิเชกชานังเจงเมาส์กันเลยไปทาปุตสถานนั่งเหมือนดูจนจิตอังเลสราวชิริโรให้สลายทอมิซอกสร้างอันนังล้างดับใบสร้างศาสนามุ้ยเอายังกรุบตามยังกรุบตามจังเรื่องนั้นเหมือนดูเนี่ยเถื่อเราตึกจงกร้อยมาชนะถวังทาเหมือนดูปรำรอยเนี่ยให้นอมขณีดาตามกลุ่มนัดแต่มุ้ยยังแต่ปีเนี่ยเราจะเจอจ้ะดอกสาดจังจนทุกปรามรอยเนี่ยให้โปร่งตาตามกำหนดตะมวยมันเนี่ยนางไอ้กึ่งเปรียนางไอ้สไลด์หลังตัวขนมจัดเปรียปุบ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 เมียนแมนปุบปุบเมียนแมนสไลด์หลังตัวส่งพรูส่งห่อจังมีแผลนะชนะหาวิเชกิชานังบ้านบัดทำเชียนตังมอมลางกุยต้องของกุยสงบกุยสงบได้จังคือเปรน่ะศึกได้สองไซน์ในตำหนักกาณามวยหรือก็นิเวศน์นะปรำกาหลายนามวยยังดอกสายอัดเจ๋งเราใส่ควบสับหรอจังไห้ได้ขยมสำหรับจัดมาเถื่อนี่ปรุงมือตัวคือท่า
สับบาร์ร์ได้ยังเต้าแซบกบปะตีมวยเนี่ยนะตีมวยคือเปรียต่อมาแกะสาวแกะแตงกูนะพอต่อมาไปใจกับปุ๊บรวยหาแกะสาวแกะแตงกูรวยหายเปรียร์ฮอนน์มีนจุ่มเนียงไอตะกะกรรมให้บอดปุ่นนังเตี้ยเปรียร์ฮอนสามัญทอมได้ได้มีนไปเชียบใบอดปุ่นนังเตี้ยคืออาณาเกมีสักเตี้ยสาวตาอดปุ่นนังเตี้ยคือเนี่ยเจ๊จำปัตไตรเบ็ดดอกนิกายมวยนิกายใบไอ้นั่งให้บอดปุ่นนังเตี้ยคือส่งใบตรมแต่เนี่ยดักเชียนนั่งก็ละมุมสายกบบานได้น่ะอากาศตุยจงกรอยเนี่ยเธอยมเบียนสังคมมาเธอเธอยีปูคือตรมเต้าตามปัจเจศนะเนี่ยเด็ดดักเชียนนั่งคือเมียนบอดไปสาวนาเธอไงบอดไปสาวนาฉลองการเรื่องนั่งจังสายกบกอดอัดเข่าตีไงไปแต่กอดเธอบ้านบอลปัจจัยแบบตอนครบได้เนี่ยคลาดเมียนบอลปัจจัยครบอายเธอสบายบานจังมันยมเมียนกำลังการยีให้เมื่อเต้าเคยขนมตีแดงงงเงิดมีนปลืมเปิลเป้กกูกลายได้เมียนแม่เชื่อซ้อมมีนเทียงละห้องวับกกูจังบรรทาให้ทามนุษย์อักเคราะห์นอมเกเทือละอ๋อประสาเชียงมนุษย์อักเคราะห์นอมเกเทืออักเคราะห์นั่งไงจังยมกี้มนุษย์อักเคราะห์มาเนี่ยได้นอมเกเทือละอ๋อจังมีนกำลังจัดนังการมาเทือเรื่องนั่งไงจังสงสัยปีประปุตมีนอดนะเจ้าเจ้าคลาชรันนะแต่ทาประปุตนังกรันแต่จิตตัวอังมวยแต่กิตไตในขนมเรืองใบดอกนั่งต่อสู้มาเตะมวยย่อมตีผมพอดกอดนอตอัดพร้อมเชื่อแต่ด่าเตี้ยทาเจริญเตียนหายกรมกอดนั่งทาใบดอกเชื่อกับปีอัดกรุบตึกประปุตนั่งเชื่อมนุษย์ต่อชะรอต่อชะรอขนมจีบอ๋อสังคมขนมจีบนั่งไงบ่าหายประปุตนั่งเชื่อมนุษย์นอมีนกันเลยมันอ๋อกันเลยปรุการจัดตูมเหมือนเนาะการจัดตูมเนาะชมวยนังกาโครงสมบัติไอ้นังจังคือท่ายังศึกษาอ่อยซ้อมรุมอ่อยซ้อมกู้นะซ้อมตามท้อบัดท่ายังจังศึกษาอ่อยครบชงจุยให้สมวีตำลายนังวีตำลายพอนังไงนังว่าปวดเจ็บมันรู้นึกกันเลยจังตีบมพอดเนี่ยเนี่ยเจ็ดดังคลังคลังเราปวดศาสนาเย่ปีปวดปวดก็ได้เย่ปีประสูตรนั่งบินได้ไอ้ก่อนเราเสียมเราเสียมคือบัดจังเย่ปีทอตราดังปีเพี้ยสาเนี่ยจับหลัวนั่งไงเย่แต่ปีทอตราดังปลัวเย่ยาโน้นก็ทาปวดปวดไอ้เป็นเราขนมประสูตรไอ้เราขนมจอบขนมตัดเทะเราไอ้เราจับกับห่อจับไอ้เนี่ยไอ้บานนั่งไงจังกาณาสองสายปวดให้สองสายประทอสงสัยปทอมาดังดัดเทือดบานไอ้หรือก็สมรักหรือก็มันสมรักอย่างนั้นยังปิดเศร้าโยมาปราบพระน้องชีวิตรู้เนื้อประจำทั้งไงบ่ยืนนั่งไงปทอขนมบทศาสนาเนี่ยได้แจ้คลังบ่มพอดคือแจ้แล้วแจ้แล้วไปเต้านั่งดำนาทอมาเชียดได้ก้าวรถอัดเบียนนายโยไอ้บานไปทอมาเชียดเต้าจึงเนี่ยนาประกายแล้วกาจอบจะเปียขนมจัดนั่งบานศกจราจียงกันแต่แล้วกันหนักคลังบานศกกันหนักคลังเนี่ยนะจับจวบจับระบอกการลดอัตมินเนี่ยนะบานไอปิกาการลดนั่งตีให้จับประกันขนมเรื่องนั่งคือบานแต่ตรมแต่ตกตีปัตย์ไอ้บางยิงเชิงยิงจำไปดอกสายปัญหาการรู้นั่งไว้คือยิงวึกหัดชัดมาดอกขณะบุ้ยแต่ดอกสายให้อัดปลาดอกสายให้อัดปลาขนมชัดตียังไงอะไรแต่นั่งเบียดเมียนอาคบังนะตัวยิงวึกหัดดอกไหลนั่งกึศอัดตรมแต่กึศนะกึศอัดตรมแต่กึศกึศดอกสายให้จับแต่ยังอัดเตยโยปัญหาหนึ่งโยมาสัดน้องกุมเด็ดยืนจังยังฝึกหัดชัดด้อยประชานาเรื่อยเรื่อยปีทอมาเชียดการถลุดหายหนังไวพเนนไปสกัดนิเวรณะคำเอาไปจังใส่กุมเด็ดนังเมาคลังไปจังสงสัยปีปัทถอยังอายปีสาวมือบานปีสาวมือแต่งถนัดปัญญาเฉลียววิเนี่ยแต่งปีสาวน้องเกย์ปรตบัตรยังประชามือประชานามือการอบรมต่างอ้อเสด็จปุ๊บตัวการเลี้ยต่างอ้อสงสัยน้องประสงอดบานปฏิบัติไอครูไอสรุปบุลท้าประสงปิดนั่งแรงเมียนเอาให้แรงเมียนแปรหรอฮันแรงเมียนอะไรบกุลไอต่างอ้อเชียนแรงเมียนเอาให้อันนั้นยังกึดตามมายังพเนจรยังมือน้องการู้นรอไงยังอัดมือเนี่ยปฏิบัติตรมตรู้สงสัยน้องการศึกษาหนังสงสัยจมวยมันดูคนเองเนี่ยมันบทบาทสักคนเองจังการสงสัยหนังอ้อตื้อโดยสาย
ตสาการเตรริพิจารณาอัตรมตรูปีหายพอลตรมตรูดังออกกาสงสัยนั่งไงมวยเตี้ยหายนอมอเมียนอายุคลายนะยังต้องออกนี้ใส่จังอเมียอายุเวงนะมันตายเบื่ออายุเวงให้อัดเธอไอให้พลางตะกี้เวงเธอไอจังเวงให้เมียนสิกได้สกเมียนตรอบคือดำไปแต่ซาซัลบัดอบายภูมิครวนไอกับอ้อยทะเลต่อบายภูมิอันนั้นชั่วท้าการูนู้กรุบกรองตรอบบานละอ๋อเจสลังครวนไอจังหายนอมมันอายุคลายนั่งเมียนมันเทอครวนอ้อยสบายมันเทอครวนอ้อยสบายนั่งโจจัดอาการตกโจจัดอาศรีการตกนั่งนะการตกสลายกรอยการตกกับสอดไอเก่าการตกปฏิปทาเปรียบเทียบเปรียบเทียบครูนไออย่างอ่อนทอยยังไงปนแต่บัดสันจึงยังอ่อนโยลปีวิเชียเป็ดยังเกิดทำมนุษย์นั้นเกิดอักระปนแต่ตามเป็ดทอมจีดจีดกีมีบาคูกบาคเนื้อเรื่องเจงกับรัดปนนั้นนะเจงกับรัดปนนั้นดูปมิ้นเจงมาบานปนนั้นคือมีนกับรัดตรัมแต่ปนนั้นไอฮะมีนไอกับซาณามวยได้ไอพลาปดูได้เป็นเจ้าท้าไอพลาปดูมนุษย์อาวิจิมีนบานเลยยังไงกูถ้าบางตับพเนจรแล้วก็ตับไปเรื่องโตชัดก็ตับไปเรื่องกระดาวกระหายมัวเมาหนึ่งหายเจ้งเนี่ยนานเอาเข้าไปนั่งชีเหมือนพอดไปเจ้าติปุลกาจึงรู้เพลาจัดโดยกวาดได้เถื่อยุลบ้ากรรมนั่งเวทเวอร์เอากับแบบชีดกิมีนั่งใจเมาปนดังมองดูปมิ้นเอาตีหอทาโซนกับเบปรามิโครกรัมเอากับเด็ดรีเรียเอากับเด็ดไอ้จังอ่ะเราไปจ่อคราวมันดังติเมาคือกับเด็ดอาวิชมิ้นใจเมาเมียนผลัดวิธีกิดนักบานปนังบานนะท้าเจตสักในกวนสามเมาเมียนปนังเมียปนังให้กวาดใจพลาดูอาภิวัตให้นั้นให้บานใจจีปะเตะปะระมะบกุลบกุลได้สดับทอดยุลให้อดเมียนกุมนัดไอพลาดูซะอันนั้นโดยจีพกาชุนมบาดบังอันนั้นตกอันดาวตรีรอไอซีตังคือในเวงง่ายต่อเตี้ยตรอมทันซ้ำเจตสักละอ่อนอ่อนการลางมวยมวยจังเปิลสมาธิตรมีนการตั้งอธิษฐานจัดพองนะโสมอ้อยอักษรเจตสักแตงดับบุญหรือลดโสมตื่นโสมอ้อยเศร้าพนักเจตสักมาเพย์ปรำการลางตามลำดับการลางตามลำดับการตั้งอธิษฐานนั้นถือเอาอย่างสับคอนซูสในบางยังจุกจุลวิจัยจุกจุลครูนวิ้นโนเปลนาได้ยังดักจัดเชื่อดักจัดเชื่อคือเรียงกายถามปลจัดต่างมูลจุกจุลปลายปลุลเพลียมจังมันเพลครูนอ้อยสบายนอมอ้อยมีอายุคลายนะเกิดแต่เรื่องอักระอักระมันดังประมาณขนมกาสบายมันดังประมาณขนมกาสบายตัวสบายเลงตึกจีหมดโตตึกให้ยังอัดใจหายตึกซะให้ยังตัวเลงมวยตึกให้จีหลานปนังแต่ประเดี๋ยวแต่ประดาหมดโตปนังไอ้นั่งมันดังประมาณการสบายมันดังประมาณขนมอาหารนั่งไงหุบแต่ใส่หุบแต่คลังสดไอ้จังตัววิจกคลังไอ้โจกจัดไอ้หุบแต่ดังตัวอัดดังประมาณหุบใช้ให้แถมเตี๋ยแถมเตี๋ยเนี่ยการหุบอาหารประท้าเอาหลงวับเวทเนียจ้ากับเอาบังเกิดเวทเนียทำไมรวมว่าเคลียร์นั่งอ่อยบานสกอปต์ก็มังการอาเวตันีฮอลฮอลปูไทม์เทียนนั่งไงหายดาเลงข้อกาลดาเลงข้อกาลเนี่ยดาหยุบดาปลุกอาเตรียดกระดาอาเตรียดไอ้ดาข้อกาลไปเลี้ยนะเต้ากลายในเกหามควอดไอ้ช่างนั่งไงนอมอายุใครหายนั่งละโมบกามละโมบกามคือทาวิญญาณนะญาณนั่งเวตันีญาณนั่งเวตันีเศร้าอารมณ์เพียบสราบสราติงตัวนั่งยินยินนั่งนั่งอดอดบานให้สบายโรกันหลักคลังอันนั้นก็ทัวร์อายุใครได้ไงจ้าจ้าคละเฉินนะดักเมาแกงไปดวงไงไปรวมดมเนยมวยขมิ้นใส่ไอ้นั่งปลาลุยปลาไอ้นั่งแกงไปดวงดักจูเป็ดจูสุกรวมเหมือนตอนปรังต่อแกงไปดวงนั่งไงไฮนอมอายุใครดักเปิลไฮนอมอายุแว่งตุยนั่งมันนะตุยมันยังอดเสียไฮนอมอายุแว่งเตียนอังรบอชินนะอังรบอชินจังยังดังให้ชินมีโลกยะชินและโลกตระชินโลกยะชินคือสัมปยุตได้อาสวะโลกตระชินคือวุปยุตนะปราจาอาสวะให้สมาธินั่นเลยสมาธิจิตทว่าโบราณทว่าจิตโบราณทว่าการมุ่นประพุทธประมาณศาสนาการมุ่นประพุทธศาสนาภายจิตปีเมินฉน้ำหลังจังตามดองตุเลสันดุนั้งกิจเจ้ากิจเขินมีรูปจำแนกต
โตทมก็มีได้แต่มีเอริยาบัตสมาธิจังสมาธิในยมมันได้คือจิกาพิองจัดมูลสมาขนองอารมณ์แต่มวยบรรดาดับเป็นสมาธิสมไทม์นะการดำกอจัดจิกุศลนะบังกอดำกอจัดจิกุศลขนองอารมณ์แต่มวยนั่นสมาธิองค์พุทธศาสนาแขกเป็นนั่นคือกรันตจิกาดำกอจัดมูลสมาขนองอารมณ์แต่มวยให้ไอแกกตานั่นไอแกกตานั่นคือจิตเจตสักมวยนกน้องซับจัดสาธารณะเจตสักจังไอแกกตาเมียนแต่ขนมกุศลนังอักกุศลนะโดยเจ้าลุยไอวันนะจังไปพิจองสมาร์ดใดให้สัตว์กบจำจับตรีนั่งพิจองสมาร์ดใดไอจังสมาธิคือจิตกาสมระทางการพิจองสมาร์ดใดจังเคยตีสีชายได้ให้โชว์จึงมวยกบาลวิญญาณขนมสลับนะวิสมระสิ่งนั่งไงสมระสิ่งสมาธิจึงแหละขณะสมระตามแบบธรรมจิตโกซีชัยยังเด็กตะปีเอียงให้เด็กลุ่มตะไรเด็กลุ่มอยู่เบาหลักเจียมดองนะจังสัตว์ก็มีการสมระสมาธิได้มนุษย์ยืงก็มีสมาธิได้ให้จังสมาธิมีฌานแบบฌานยังแต่ตามครูมันเนี่ยยังไปโจลตะขนมโยกานั่นคือโยกีวิจอโยกีนั่นเนี่ยปฏิบัติสมาธิมีฌานระเบียบนะนั่งไงมีกายกำรักจัดสงบนะโดยกบคนไทยจีบตุนครูนยังประจูนจัดตามเอริยาบทกำรักยังกายกำรักจัดสงบคือจะกรมยืดนั่งจะกรมลืนจังเตยหายมีกายสงบจัดกำรักนะเป็นพลันเงียบแต่ประจานาทอนั่งไงหายมีดอกต่างหามโจวเวงปรังดอกเวงคลายมีหน้าจะบัดจะมอสตามไปเจงเชงมีหน้าเฮิร์โจคลังเจงตามหมดไอ้ตามครูมากันโน่นะมันแต่โดยสารแต่ขยมจีเป็ดขยมยุลปีชีวิตสหรบมนุษย์ชีวิตสหบารียงกายมนุษย์ขยมเขินกุมปีวิสัตถ์แม่ยีตรำเต้าตามแหละขณะวิเชษาเชียงคือดมกอจัดดังตรังไหลขยอลปะรัวอานาปานุสเตคือประยุทธ์ชุมวยนั้นกุมนัดเรียมีโมหะจรัตมหาจรัตจังยังเถอะแปรหลกโรวิธีอย่างน้าดับใบเอาจัดนั่งฉุบรีมีฉุบบงเวงรีมีจังเมียพิจังสมาร์ดได้นั่งชอลดังหามคือตรังกลายชอลปะกับบ้านดังชอลเจนโจกับบ้านดังชอลเวงใครเจนโจกับบ้านนั่งไอ้รึมนั่งเลือดยังกายยังมือพนักได้กำรักกิมิ่นดังหามมวยตรูงปองพอดมวยปูปองพอดมวยจังจองจัดนั่งพนักกำรักในเรียงกายดับใบกับอ้อยจัดเมียนเปรกเรื่องทางกลายประโยชน์นังโมหะจรัสเรายังกึศชราอันกึศระเบิดเวรโหดเราชื้อได้อัดบานบายอัดบานกึศโหดเราชื้อเราไปถวยกรรมฐานนั่งเต๋อวิเชียร์ไปจึงมือเชียร์ไปจึงมือผู้ไปเล่นกึศชราอันเล่นกึศชราอันยังโดพนัดกุมนัดไทยบังหัดนะบังหัดจัดยังชุบอ้อยกึศชราอันเวียก็เชียร์สาสบายเต๋อจังสมาธิอายพิบาลจึงมือบานจึงมือ psychosomatic disorder วิบัติเรียงกายการมาบิกากึศชราอันจังเราเป็นสมาธิสงบตื้อนะมีชื่อกำหนดบุยหลังขั้วตัดเตี้ยหาถาเชียนมีโลกตระเชียนโลกยะเชียนมีรูปเชียนอารูปเชียนมีอารมณ์โนปานิเชียนนั่งแหละขนโนปานิเชียนเชียนในบานพิกรรมทานสายสัพพเชียนบานมาปีปิจานาวิปัสนาไอจังรูปเชียนองระบบเวียมีองพรำวิตกะวิจาระไปเตสกขะไอแกกตาวิตกะคือการเลิกจัดลางการอารมณ์วิชาระปจานาอารมณ์วิโดจิตสัตว์อันตรีสัตว์มวยเด้อตุ่มลืมเอกเชื่อหายจับประดามเปลี่ยนจึงห่อตัวเปลี่ยนจึงห่อนั่งชีวิตกะเราให้แต่เตะสลับจอบโลหิตตาได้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 นั่งชีวิชาระนั่งไงแล้ววิจิกูนั่งคณีวิตกะวิชาระจิกูนั่งคณีโดยเชี่ยสมิญรอบลุยขณะจับได้โยมรอบเลยนั่นแหละได้จับดำรอบนั่นคือโปร่งไปเรื่องการดังจำนวนโดยจีบรอบปีเนี่ยแบบกาชีสิเกะคือให้เต่าแบบกาต่อตั้งปีเนี่ยรวมขึ้นในบานปกาหนึ่งจังวิตกะวิจาระโจรวมขึ้นในบานบังการจีกุมเด็ดบานหนึ่งหายไปเตะขณะเกิดเรื่องนั่งแต่ได้โหดอชแอดจัดนั่งชแอดอารมณ์นั่งไอ้จัดซีซาวอารมณ์หายชแอดคือสับเพียบชแอดทลาในจัดหายทับไปเตะสกขะสิกดายสกสรุลเราขนมเรียงกายนั่งหาถ้าสกขะหาบัญจัดมูลสมาขนมรำถึงมวยหาไอแกะกตาบ้าสันชีเยื่อปัดบาดทอเต๋อมีนหลุมดับตั้งปรำนั้งโ
ชั่วโมงทายืงปอลเต้าบะทำเชียนไงยืงบานปอลเต้าบะทำเชียนไงเชียนตีมวยเราเชียนตีปีเวทนักทนักคลังมันเต้นก่อนเอาไว้พนันให้มือจอลังฮามจังโจเรียมมาสตู้บานจัดนังทอยมาสงอมเราล่ะสตอร์มันเต้นเชียนตีใบเลือกแต่พนันให้มันตอนบานมือจอลพังเป็นแต่พนันให้สงบมองเราเชียนตีบุญหรือลดจอลังฮามอ่อนเป็นจอลังฮามตีนังบานเชียนตีบุญสติยังดังแต่ยังมือมาตั้งหามีบัตรนะบัตรตั้งหามวิลอัดมันเต้นวิอัดหรือลดเต้ตั้งหามในตาวิลอัดหมดคลังมันเต้นบ่าคือยังบานตรันสว่างบ่มไหลปัตตพูดแอคทีฟตัวจิตพาสิคืออาแอคทีฟนั้นคือสักกรรมตั้งหามยังดอกคลังดอกคลังกึดกับฉราดอกตัวจิตพาสิคืออากรรมคือเรียงกายยังคว้าออกซิเจนประมาณวิสไซโจลตามปัตตพูดสำนายเฟนมาดิฟิวชั่นคือสะสมโจลออกซิเจนโจลเมาส์ให้เรียงกายยังเลือดสมานกรรมในมันสายเชิงตัวเชียนที่บุญคือเรียงกายยังแต่งมูลบันซีขี้ตัวนังปาริยากะบ่าบันซีขี้ตัวปาริยากะเป็นนังอะมันดูไอ้นั่นโรแลนเคิร์นเนี่ยเรียงกายยังซีจมูกมวยปาริยากะฮะนั่งไงบ่ารูปยังเราแต่ได้เป็นปัญญาธรรมปุลไอ้นั่นซีในมวยปาริยากะฮะเป็นนั่งได้แต่สรุปธรรมปุลโจลเมาส์นั่งไงโจมาขนมครวญยืงนั่งไงอาเชียนนั่งปะเดปะมวยนิเวรณะปรามะอังเชียนตั้งปรามนั่งไปชังคณีจมวยนั่งนิเวรณะปรามทอรีเรียงนะวิตกะจมวยนั่งการเลือกจัดลางการอารมณ์ไปชังจมวยนั่งการงวยเด็กนะชโรงวยงัวการไปจานาอารมณ์นอมอ้อยเลงสังใสนะการใช้ทลาในจัดนอมอ้อยเลงมีนกาเพียบบ้านกาณามีนสกัดได้สกนองจัดนองกายหายเพียบกระดาวกระหายเรียมีเลงมีนกาณาจัดมูลสมาขนองรำแต่มวยหายเวรลดกาเตรริปิกามกาณาเตรริปิกามนอมอ้อยลดอันนี้กาณามีนอันนี้รลดอันนี้ไปฉันขนองกาปฏิบัติทอเยื่อจมร้านแต่อังเชียนตื้นเวียนังรลดอังปะเดปะบะเวียบรรใต้สำนักปฏิบัติคลามูลกอกันเลยมูลกอคังนิพองจำรานคังนิพองนั่งไงอ่อยเลื้อนนะนั่งไงจังพัดดักเด็กพัดดักซีพัดดักไอต่างอ้อนั่งไงยินไอพัดดักนั่งมูลกอกันเลยนั่งไงจำรานอังเชียนคังนี่จังเนี่ยได้บนอัดครุครุธนาครุธนาจับพัดดักพัดดักอย่าหาปะทอยอย่าหาคลังปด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 เถื่อบานบนดับไงดักสรูมดักตะเป็ดยังจำรานแต่คังนิตู้จำรานแต่คังนิตู้ปันแต่เวียยืดติยืดติดปลุกปวดยืงสัตว์ปวดตุ่มยืซีก็ชงันให้ชราอันเด็กก็สกสรุลไอจ่าปวดในบ้านได้จำเวลโหดตอนหลังตั้งจัดมูลกอครั้งนี้ตอนมูลครั้งเป๊กปัดเวงสมาร์ตได้อ่ะนะเวงสมาร์ตได้อ่ะบนนอตอัดโดยเคลียร์ตีนะฉันให้ขยมทรมจูบเนี่ยได้ดูลงเรื่องนั้นชราเนี่ยนั่นไงเวงสมาได้ออกบานพาเจียมมาคายเจียงรสากวาดปรกปิงวีจังเอามวยนี่ไปกระอกโชว์ไปดอกกระอกโชว์ไปพัดใส่พัดไอ้หอบตะปลายฮะมาไงตะมาดองเตี้ยไทยกุยพองดาวพองตึงจุบตึงไงบานทำมาคายกระลังเวงสมาได้เวงสมาได้เล่นดังจีตาไอ้ตรงอ๋อเวงมองจังเมื่อทั้งหน่อยสมาทั้งตรีสมากรมซีจราอันเปย์กรมเดชราอันเปย์สำกูนังปฏิบัติทวักครั้งนี้นะคำปังจำราอันครั้งนี้ดำไปรวมลดครั้งนี้จังเมื่อเลยใหญ่สมาทั้งอันตรีทั้งอันตรีในเย่ปีชีวิตขึ้นเย่ปีบาลันเย่ปีตลอดเพียบยืมปัจจุบันบานรู้บานปัญญ์คือใช้ทั้งครูเองแต่ยอดดังเรื่องนั่งไงเปย์เคลียนดาวหอไอซีตัวซีชาร์จชกตัวเป็นงวยเด็กก็เด็กตัวพยายามไปเด็กมีนกลางเธอกาเตี้ยตัวนะมีนไอเถากดกดเถาชกกดชกกดคือยังจะทะลังครุนไอตามทอมจีดเมาส์นะตอนเนี่ยทะลังอัดล้อชื่อมองเนี่ยทะลังอัดล้อชื่อกดไอก็เอากระหายตรงจุดตรงไงเวงสมาร์ได้เลี้ยคู่กับบาร์ซีชาร์จหน่อยดูชุบกัดนมไอมันจะเลือดเชียมเลือดไออย่างตัวไอแต่พัดไออัดไอซีซะเนี่ยเวงชงเตรียมกับปิดโดยกลายเป็นทั้งไง
นั่งไงฉันคือการปฏิบัติทอคือพลังอภินิหารละอ้อนะพลังบานละอ้อบ่ยังมือรุกเบี้ยลดประดาประดาเอ้ยบ่าเบี้ยโดยจะชกายซอให้ชกายขมาอยู่จังบ่าเบี้ยลบพลุนเบี้ยแต่เบี้ยเปล่าเปลี่ยวจัวบ่ยังอัดช่วยอัดช่วยตรมเต้ามีการสำรวมมีอัปปนาก็สอดดับอัปปนาก็สอดดับคือเชี่ยวิธีช่วยจัดเอาฉับสงบเอาฉับสงบมีไอ้คลาสำอาจขังกราวสำอาจขังกราวขนมเตี้ยของเอามีสำรามมีไอ้เคลนโซยเคลนไอ้ยะสำอาจขังขนมเก่าสอกกัดกระเจาะกัดไอ้ยะสะอาดเรียบเปะอาอันนาไม่บอดสูดใบยืดตัวหลุมว่าหัวกุยแต่เอ็งนั่งมบานจัดสงบไปเต็มสำอาจขังกราวสำอาจขังขนมหายสายกุบสับบารอสายกุบสับบารอหายสายกุบเนี่ยมีนสมาธิเตี้ยสับบารอเดี๋ยวอดมีนสมาธินอมยีแต่เรื่องเซย์อดมีนยีเรื่องสมาธินะมันไงหายแหลกกังวลต่างอ้อแหลกกังวลต่างอ้อกังวลตีอ่ะวะกังวลตะโกลขยำเติมรวยเต้นะปุ้ยขยำจุ่มเตียวให้เติมแต่เอาเด็กจังจังขยำเติมรวยเต้แหลกกังวลน้องเจ้าแหละอ้อแหลกกังวลจุ่มงื้อคนเองชื่อต่อรูเต้ยมตนาชงายเปิดบานเต้เนี่ยไอ้เลี้ยงกังวลทางปปุ่นยึดเนี่ยดอกเปิลเลี้ยงกังวลจะงื้อนั่งต่อตั้งจัดงอบเจ้าละงอบเจ้าประดักทนำลูกยีดีเมนเชยบองสับร้อคลาลูกโยธาได้ยื่นชื่อนั่งมาปิดกรรมให้ไปยื่นลิบทนำเล็บทน้ำคือยังความตรกรรมนะยังเปิดปฏิบัติท้อปฏิบัติทน้ำเจ้าเลยอ๋อยังยอมจูนปรำเนี่ยเตอรถต่างอ๋อนั่นไงจะไปยังเอาทน้ำกอดเล็บพองปฏิบัติท้อต้องบานแม่พ่อบางคืนสัตว์เลือดชิมคืนสัตว์ได้อัดลุ่ยจังอ่ะให้แต่เอายังปฏิบัติทน้ำปัดมองครุฑนักกอดจังให้บานจีสำนักปฏิบัติคลาช่วยตามเชื่อช่วยอันแต่ตามจระจีสไรอ่ะยังยมบวงสรวงเตวดาสมองยมเมียนกลายปฏิบัติท่านยมเอาเยตานั่งเล็บถน้ำเล็บถน้ำพองปลดบัตรทอพองสลับทอพองกับตังเป๊กนั่งไงจังนั่งไงมัดชิมแอประเดี๋ยประเทียคือจะพลูกระดาลพลูกระดาลได้กระดาลนั่งเหม็นเลงได้ด้วยนะนั่งไงเหม็นทาสิเดชสิเดชยังอันดาพลูกระดาลแล้วนั่นนั่งไงปรังไพรหมัดจัดได้นั่งไงปรังไพรหมัดจัดบันรวยคลุนนั่งไงทอปะเดปะนังคณีนั่งยังเถื่อนดังทลังทลายมือคลุนไอ้ดับใบโรพีบกระดาลมือบานตรมเต้าโรบัลลันโรบัลลันเวียบานตรมเต้าบานเด็กติดสีติดหนี้เย่ติดนะจังจะปุกนะหายสมรูมันตรีสมรูมันตรีกรมเย่ชราเย่เองโดยไงไม่อยากยังเย่ยังนั่งมาเปลี่ยนมังกุยบังเกิดเรื่องนั่งเต้พนวลเป็นมังก็คือยังเกิดอะไรในยังบ้านยีต่างอ้อนยังไงไปเจงมารูมานะยังไงกดอัดบ่นยังอัดโดยคณีนะลูกยีหนึ่งเล่มคืนกี่พลอนเนี่ยเจ็ดคางแต่เตหูชิมจุกล้วนกดตกกรีบกาเอาไปได้เอากอดพยับบ่สนิทสลับตัวอัดบานเทอทองหวับนะบ่ยืงอันนาไอ้ไม่เติมบ่นยืงอัดโดยคณีนะยังไงจังการเรื่องนั้นเขาต้องเปิดปฏิบัติทว่าใช่ป่ะจะจูบกลายนามมวยคลังจริงกี่สู้ตัวปุ่นปฏิบัติทว่าเปิดเชียนตีมวยจัดการล้างจูบเรื่องไอ้มวยยังไงการย้อมวิจิกิจชานั่งกอดคลังพิจิกชาก็คลั้งอาการชันเตะเก็บบกยืนวิ่งเก็บบกรุกยืนวิ่งนั่งไงตอนปัจจัยเยอะตอนกรุบอ่ะนั่งไงมาใส่กลับนั่งซ้อมรุมคอมปรังอธิษฐานเตือนไปเตะคือสพิบชาทลาในจัดเวียนปรามยางปรือรมปรือสบายได้จูบเอ๊ะนั่งไงแต่ยังปรือจานปรืออาก็ซอตัวจิตมาชุบขมอยไอ้ปลื้ตัวจิตกลายดัดขมอยไอ้ปลื้ดาวมชูทมกลายสังัดไอ้ปลื้แมนจิตไปเตะประจานาทอเตะประจานาทอยุลปลื้กันเยอะบ้างนะเชื่อทลายนังปุตติกา
นั่งไงยุลชัดชบาปิสจัตทวาจังไปเตนี่จะไปเตชีกุศลนั่งไงแต่บริการคลังเป็ดวิรุณคานกาปฏิบัติยังเปลยังไปจานาบุรุษปลื้มปลื้มนั่งก็มินอดบานสกับเตเลียไปเจ้านั่นเลียเจ้าตั้งจัดเลียกับดาวโดยยมไปออกกำลังไงจังยมจูเตสุมเอากำลังปฏิทานทำปุลเปรียทำปุลเปรียปฏิเนพีปะปฏิเนพีทอมเนพีสังเนพีให้ทำปุลบงเสลายต่างอ้อคริสตาลกรีบปตาทำปุลกายปิจันไอโจสรูปโจเรียงกายยมสรูปตะปลูให้เจงมะเมียนกำลังเมียนกำลังการนั้นยมสรูปทำปุลเปรียตัดตะสรูปจุลตุลอาจจะมาตัดเป็นลือกหอมกหอมเปรียงเปรียงมาต้องสรูปโจโจมาสรูปบานเหม็นยังไงบัดวลมกบัดซีซือไอ้ต่างอ๋อสับแต่เจอชงอมกตุลบัดมันเลยก็เลือกทามาปุลปะสรูปไปเป็นไงมันจุบบานมาเป็นบ้าไปสงวดอ่ะสงวดเพลิงโจจังโดยเพลงเป็นตัวประกอบขนมแพร่ก็จะไปเตะมวยได้นะเหม็นเป็นลือขนมแพร่จ้ะนั่งไงเวียดโดยพนักยุตุกายยอกระกรากโดยตะกระโหลกเป็นอยู่ระปรือหยอกระกริบบ้างนั่งไงอันนั้นก็จะไปเตะได้หายกายสราลหันแดดกายสราลหันแดดขณะประจานาไปเตะกายสราลหันแดดนั่งคลังต้องหอบานนะหอบานนาทีเบย์นาทีเบย์ปุ๊บบีบีซีตื้อตาจะลูกซองทีเบย์นั่งลูกจำรานเดจูกระสันนะดอดเตียนจุมวิญหายสำลังโซดโอมโอมอย่างนั้นจับก่อนแดดลางแดดลางนะคือถอดบีบีซีแดดบานเจ็ดมาใหม่เชียงมาใหม่ตะไปกระปูนั่งบ้าจำรานไปเตะหายในสมัยปุตตะกาลเอาปุกได้นั่งกอดแผลโกนใส่ทาโกนละมือเตะรีบจอมเตะสบายปุกใหม่แต่ทวายกลุ่มประปุตไงตอนจังโกนใส่นั่งไอ้นมเตะกอดประจานาธาโอปปุตอจานะนั่นไงคำปรังสัมบารมัยอย่างยูบานปัญญาอจาอจาประจานาคนปปุตประจานาประจานะตะปล่อยนั่นไงเต๋อเมนปปุตได้เต๋อสเปียถ่ายกลุ่มประสัทโทประจัดได้ยะตะดอโกนตะดอมุนนะโกนใส่ตะดอมุนหมายเอาธาเจ้าหมายเอาประดับธาอ่อยนุปเตะอ่อยมือเตะเพื่อกิจกรรมเตะไม่บันเมาจังให้คนเลื่อนไหมคนไอมาตามากาหรือธาโดยชโนฮายนะคือเมาตามากาโดยจำราน่ะไปเตะนั่งไปเตะดัดกายนั่งหายสายซับสารเปลี่ยนกายนะปลื้มหายแต่เจ็บซุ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 บปิงขนมครัวต่างอ่ะนั่งก็จะไปเตะได้นั่งอันนั้นคือวิการเรื่องนั่งโดยสาการพลักไปโดนเจตสักนั่งขนมครัวเยอะนั่งไงเอาไว้ไว้แต่ปลายปลุกเรียนกายเป็นสมาธินั่งคือการพลักไปโดนเจตสักนั่งไงเจตสักจังมาใบมาใบมั้งยังจูบมาใบมาใบไอ้ยังแต่จูบใส่จอบนั่งมองอดมินเลียแต่บุกอดดังวิอดบานดังตรึกใส่พ้องหายดับเปลหมดเพลแต่วิจูบเรื่องจำไรนั่นไงถอนนั่นไงมาได้เขินซ้อปีบนเมาสงบแต่เจาะสูรขนมครูนอันบานแม่พอเลยดังอันแบบล้างสาวตาสะกะเตียดังนะสู่ครูเพลียมนั่นไงคือกาปลายปลุกเจตสักพลักโดมกเงียบบวียนังนั่งไงแวะใส่แวะใส่คือเพียบสตอดนะเพียบสตอดจุ่มเนียงนั่นเป็นนายยังเถือลีเซียวหลงกอดท้ากอดมันได้คลายที่อันเนี่ยเจ๊ขบักกุลมาปอนมุกกอดคลายอันเนี่ยเจ๊มามุกให้หัดบานมาปอนดองอันเจ๊ตามมามุกให้หัดมาปอนดองกอดคลายจ้ะจังคือเถือสตอดเจ๊แวะใส่เนี่ยนั่งไงสมาธิจบรอทั้งไงจบรอทั้งไงแล้วก็สตอดใช่ป่ะรอมันเต้นนะสตอดขนมการนึกขนมอังชินนะเปิลยืงยืงอันสมาธิสั้นนะเป็นเพลนไอ้หายหายเลิกจัดหลังมันนั่งยืงดังครวนเพลียมหานั่งชีวิตกะนั่งไงสตอดขนมการดังอังชินจังยืงอายเขินนิมมาทอปดาปดานั่งไงอันนั่งวิตกะดอกจามตามมือจอลนั้นวิชาระนั่งไงดอกไปเตะสกขานั่งเหยปะเงยปากได้คลักดรอปดรอปฉน้ำเชียงดรอปอดคืนเตียนนะยังไงจังสตอดของการนึกน้องอังเชียนสตอดของการโจลเชียนโจลเลยลื่นละฮะยังไงอดทนักมันเต้นโจลกระดาษซาเอออนเป็นเพื่อนพลับสงบเชิงมองตนาก็โจลบานได้อูออไม่ก็โจลบานได้โจลเชียนหน่อยสตอดของการโจลเชียนสตอดของการเดะซาเชียนตก
บอร์ธาโจลมาเมาส์คือมาเมาส์ชุบบักใช่มองนะออดเป็นสามจำตีเฉยเตะตังตังอธิษฐานตกอชุบบักรอให้สตอตนองกาเฉยนะเปิดเฉยมาออดเป็นกุยจุบบักจึงไอ้หน้าตะตริมตะตรมไอ้เฉยมาปล่อยมองดาวปล่อยนั่งสลักใช่มองนั่งสตอตนองกาเฉยนั่งสตอตนองกาปิจานาอองเชียนเปิดเฉยมาอ๋อนั่งยังคืนถ่อมจีดมวยกาอลดกาอลดนะวิตกาอลดเต๋อวิชาระวิชาระอลดเต๋อโจไปติสกขาอลดมวยอลดมวยเต๋อให้แบบขนมอารูปเชียนวิ่งคือกันลองอารมกันลองอารมเราไปขนมขนมปูรูปเชียนคือยังเลี้ยงอองเชียนวิตกะวิจาระไปติสกขะไอกะกะตาบะยึงเลี้ยมาดองมาอองมาดองมาอองหาทาเลี้ยตามปัญจกะนีปัญจกะนีปัญจกะนีเลี้ยมาดองมาอองมาดองมาอองนะคือจับเป็นพนันพลับมือจองหามเชิงจูบบมันจำใบพกงจัดนะเอาจำใบพกงจัดนำใบมือตีไหวพนันพลับมือจองเพลี้ยมจังยึงเลี้ยวิตกะอันนั้นหาทาตุติยะเชียนเชียนตีปีโจพลับมือจอหลังหามเพลียมตอนเลหาพิจาระนังเตี้ยโจตุติยะเชียนจะตุตะเชียนไอ้จังนะตามลำดับเลหนังนะไงตอนเปย์ยังเลสตอดมันเต้นเลหมาดองตั้งปีนี่ตามมาดองเลหวิตกะพิจาระนังตามมาดองขวัญโจปุ๊บเป็นแทนพลับจัดมาถอยชายทลาตามมาดองอ่ะนังหาทานเลหตามจะตุกะนีจะตุกะนีเลหตามจะตุกะนีคือเลหปีตามมาดองเป็นพนันพลับตอนมือถึงหาอมพ้องสงบคลาสอานนะโจตุติยะชินให้เลี้ยมาดองมาอองมาดองมาอองจังเมา แต่สมกวาธาจะตุติชินคือจัดสงบคลังเหมือนเต้นคือจอหลังหาอมอดมีนละอัดคลังนะ นั่งไงให้กาเลี้ยนั่งคือดำนาวนั่งโอโตมาติดมองนะนั่งอัดตัวอัดดังเรื่องนั่งกระดอยบัดอ้อยบัดอ้อยแต่โจสกขะปุ๊บไปเตะสกขะปุ๊บนั่งไงบัดกาชีจับอ้อยเลยมีกาชีจับไปก่อนเป็นพนันพลับสรวลชงันลงพนันนั่งมองบัดในท่าขอนเป็นพนันพลับรีเฟลชองดอกฟินดาวปุ๊บจิตองดอกฟินใจมีครูกบาลมาปุ๊บบัดกาชีจับไอต่างอ้อสรวลคลุนกุยสรวลชงันตอนจังไม่สมาธินอนไม่เชื่อนั่งไงตนเองตนเองมือเนี่ยไม่ไอ้ไหวแผลนแผลสรุลสงอมศอกสรุลสรุลแต่เองเราจอบอันนั้นนะจอบอันนั้นนะตัวรูปปรุงรูปปรุงให้สงอมอดมีนจัดไอ้กาหลังอาศัยสัตตาอาศัยสัตตาต้องกุยเป็นแผลนนั่นนั่งปรำรอยกับนั่นไงจังเปิลสงอมนั่งเอาจัดโชคสงบสงบเจ้าเราจับดามรีมิปจานาจานาทอมเจียการลดจานาไตรแหละท้อให้ดับเปิลปจานาต้องไปเพียงสงบจบสงบมาซาติสงบจมวยเวียเตียสงบรีมิปจานาสงบสงบรีมิปจานาเราใบบุญเมาของนางประดอยใบบุญเมาไอ้แต่เคยนี่เคยนู้นไหมคือเปิลแต่จัดสงบคลังนั่งวิมีจัดยังรลีดายมันสนอลดอกวีรลีวีรลียังอายมือเคยอย่าไว้เดสมานังแบบวิมีคณีนังนังยังเลิกทอนาโมยมาประจานะประจานะกลมจำดอกลุนจ้านั่นไงมือย้อมเติมแบบปั่นนั่นไงเราไปประจานะไอ้เราเวลาวีเป็นนั่นไงให้ดูสเปกสเปิลลดลดฟลูฟลูนั่นจังกระทั่งจำเธอทอจำจ่าสันไอ้ตัวต้องกุยมามิดมาเมิกนั่งไอ้เมียบานไอ้ตัวนั่งเธอปิดเมียนเธอบานปอลเต้าทอปอลเต้าทอใช่ไหมฮะนั่งไอ้จังนั่งไอ้ชงอลทาเปลยึงกุยนั่งนะนั่งไอ้กุยตัวเปลเปรอะลุกทาบ้านเนี่ยนาดังบ้านเนี่ยนาดังอำนาจทำมาปุลจัดนะหนึ่งปลาเชื่อประโยชน์บานคลังนะ
นั่งปราบานชีพยาวคลังนะใต้บ่ปราตะขนมเพลาเขาไว้เนี่ยวินเดียคลังนะพระมหาบุคลิจองปราธรรมปุจจบรสดกลับแผ่นได้โยได้เก่าลังเอาเด็ดสกสีนั่งไงให้คณะบานชินนะบานชินเต้าคือท่าจับดำปอลเต้าเรื่องจำไรจำไรพวกวิมิตรจัดนั่งอายอายเบาตำแหน่งตำแหน่งจมวยนั่งอาจกำบังทอมจีดอายพเนจรตบติจีดตบอายคืนพบเซิงเซิงนั่งไงอายทวีอัสตราอาจเพื่อเตสจอวิญญาณเตสจอวิญญาณกุยนกน้องพเนจรนังแม่นแต่ครูนายตัวเลี้ยงกับหลายนามวยตัวจึงพนมนามวยนู้นเนี่ยจึงพนมนั่งกาบัตเต้นั่งไงตัวเลี้ยงจึงพนมนั่งคืออดตายโบราณตั้งมีมาปอนผมใบโรยไหมไฮเมียนมาดูสลับเมียนไอ้นั่นนั่งในจึงพนมนั่งเราเคยมีฉบับไปเราเป็นตัวมือเคยเมียนนั่งไงยังอัสตราคือเตสจอวิญญาณนะวิจัยตัวหายยังหายถัดดอกเงียนดอกเงียนยังเวกหัดวิอัดจำใบเวกหัดเต้ดอกเปิดดอกลำนาการนั่งวิจัยกลุ่นไอหมองจัยลำนาการนั่งคือวิเบียดจัดนั่งทมสระละนั่งไอสรุปทำมาปุ๋ยจักรวาลไอดังอาดกำบังจักรวาลนั่งเคยพบเซิงเซิงอย่างจังนะนั่งไงหายไอเบาะปลายกาปาตะพูดดังมุนนะนั่งไอใส่ลาเมียนหนาเมาไอเมาไอดังหมองวิมีมาลำนาการมาเส้นเบาะปลายน้องครูนยืมหายวิบิดจัดเก็บไปมวยเลยยืงยึดดังทานดังเมียนเรืองไอ้ติดดังเมียนเรืองไอ้เราไปชูบอันดังหายท้าวิปัสสนุปากิเลยนะหายยังจะล้อมกันโยกอันดังโดยตอนหานังตัดเทจอบถมครูตีเนี่ยสาวตึกไอ้นังประดอยบาจตะประดับเชียไอ้นังเป็นขวัญหาบางยืงอัดดังอัดเจตฤษได้หายไปนังอ่ะมันดูผงจับโยยืงได้นะยังไงมาตีนยืงโจลตะประดอยปะหานเนี่ยปะหานบาปะไหลปะหานปะไหลให้ปรับยังติเชติดแต่ยังโยวิตปราศาสตร์เมนอันนั้นให้บานเจียประปุตคูซาจาออยเมนกาประกลกายทวายคลุนอีมาหังพรเตยังไงสูตรทวายคลุนตนะยังไงทวายคลุนเตไออันนั้นบริษัทเมียนเตวดาสมาตเทลูกในมาช่วยกาเปียกประดับบัตรยืนจบบริยืนเราตัดเตให้ยืนเราจำได้เกตีจำได้เกตีนั่นลูกยืนสูงตัววิลกับวิลจางตูลจางนั่นยังไงตัวจำได้นะโซลกายกดเป็นนั้นจับกดกับวิบอกไปปิงนั่นแต่ยืนโดยเราขนมพเนนเต้ปันได้อารมณ์บริยืนนะบอกกับวิแต่พเนนกดตังหนึ่งกดหลับไม่กระดอยตลับตับตันให้กอดพยองสมาได้พสายเมตตาให้รุมหลักกุลประสมาสามพุทธบาลหลุดออกหลุดออกจูจอมได้เงี้ยได้อับดูกายกายจังให้บานเชียจ้ามันเอาเยี่ยกรรมฐานจูบไอปรับเขียนนั่งอ่ะเยี่ยปีเนี้ยนั่งคอมผบัวเขียนฉลองสตึงเมามาเธอกรรมฐานให้กอดเมาถึงปีเนี้ยตาซาก็คลายเมาบ่เมาเนี่ยไอ้หยาบเฮียนสามารถล้อจอมาเยี่ยนี่กอดเธอศพกรรมฐานประธานสมาธิกิเทมิจยปีนังก็จะเจในนวัดอันสัตตาศพนวิกาวหลังอุกแห่ในมดเราปะในพิษมดบุกไปปองใบพุ่งจนบริเวณมาพลอยลุ่นทั้งเลยยีปีนังนี่แกในตบเตะรถฉลองสตึงตบบัดแม่พอลกว่าตะเต้ปีนังสบัดเลยเห็นเธอสมาธิสมานาสมาธินั่งคืนทานซัวเล่นตะคืนขมายคืนรู้เองยังอันฉบให้นับบัดตะบองครูปรับอัดฉบับฮะหาเย่เพียวเดียวอารหังเตอร์ยังไงอัดเชียสไลย์ยังโยมีอารหังเตอร์ปรับอัดฉบับก่อนตอนองคุยอารหังอารหังนะยังไงสับเย่ตุกกระบายน้ำเปลือกลางยุบมาย้อยเปรียบยุบขึ้นเธอไอ้ก้าวติเปรียบยุบมายุบเตอร์พลื้อยังไงเราให้บรรดาจาโลบตัวสับยีนุ่มดำมวยเตี้ยท้านั่งไงยีบัดในตื้อให้สำลังนะสำลังเอาสำลังรำนั่งแต่ยีอัดใช่ไหมฮะเราไปปรึกหลังครูท่าเคยไออัดยมเคยไอคนพลึงเตียนพลึงทุกพลึงเตียนพลึงทุกก็ดอดเป็นบกนั่งก็สำลังไอตามวยเตี้ยนะตามวยเตี้ยเกตบ่อให้ตาไอ้ไม่กรอตบ่อไหมอันบ่อไหมยัยบ่อไอ้บ่อจีซีออมมาสลัดมาให้เหมือนบ่อทอยบ่อจีจังเตรียมเงินกาสับกุบให้เงินกาศักษาบานจราสำนางอ่ะปู่เจิ้งได้เบียนครูทอจราแต่งปรตบัตแต่งตรึกได้ยะ
กาขยมคือขยมมูจึงเข่าหลอดไอ้อาวครูนไอ้สดบะสันขมิบบนจ่าเตนดังอย่างนายังไงกาติบจะโคกาไอ้มากโนดังไงจังบินเลียเลียดอยเดรักบวีตำนากานั่งจัดนั่งไปตรวจถอยครูนเวียมองแต่บะสันเจียบะฮาสบสบายใจบะสันเจียอารูปเชียนวิ้งยังเต้ากันลองอารมณ์เนี่ยบ่รูปเชียนยังเลอองเชียนเลอองเชียนมาดองมวยบ่อรูปเชียนยังกันลองอารมณ์อารมณ์ไปเข้าขณีอารมณ์เข้าขณียังไงอรูปเชียนคือยังโจลอากาศานัญจายตนะอากาศานัญจายตนะยังโยอากาศเชียอารมณ์ดาหายเมาวิญญาณนัญจายตนะยังกันลองอารมณ์อากาศเจ้ามาโยวิญญาณยังไงปนใต้เปได้ยืงโยชัดตดนังอากาศคิวคิวนั้นสัพเพประบวิญญาณตตามจมูกขณีนั่งไงตดังจมูกขณีดังจมูกขณีหายโจลอากังจัญญายตนะกันลองอารมวิญญาณกันลองไอ้นังต่างอ๋อมาเพียบตดเตวิญตดเตตดเตอมีไอ้ตดเตมืออมีสัตว์บกุลไอ้ตดเตอากังจัญญายตนะนี่รวยหายบ้านในเวสัญญากันลองอารมนั่งเตี้ยได้โจม้าสัญญาดอกติ๊กตุ้ยทาเมียนกับบ้านทาขมียนกับบ้านสัญญาจำอารมณ์โลหิตดอกชัดนั่นแหละอัดมัดคลางมันเต้นโจในรถพลบมองโจในรถสมาบัติบ่าตังตังนกนกเพลินเปิลยุบเปิลไงอัดเมียนตังหามเบะดูงไอยมสะเมื่อไปเลยจัดสงบคลางมันเต้นดอกไปดักปุ๊บยมจับจิบจอปุ๊บบ้านสายเชียงสายเชียงหาสับไอเต้นั่งไงจิบจอทอยคือแบบโดนสมระมันเต้นแบบเป็นนักเวียนบัตรซีคือมวยปะยากาฮะนั่งไงเบิร์ดครูนวีเรียงกายยังจับโยมปะยากามับสายจังปะเฟนแมนดิฟูยงนั่งไงจังขยมสลายเชียวอย่างมัดจอดนะมัดจอดพาไปสอดมือสอบแบบสอบยางต่างอ๋อจังดังการวิธีสมาธิดังแล้วโหบานดังฉบับทาเพลินิจเพลรุจะตุกเมนให้มาดอลดำนาคาได้ยืนการปัจจุบันขณะยืนนั่งมาดอลดำนาคาไปจานาธาตาอันดาวนั่งหยัดจังเบาเปรี้ยก่อนนั่งกุมดัดด้วยการจังมองจังบ้าให้ไปจานาเมื่อหลุมดับนั่งอย่างไม่เบียนปาตะพูดไอ้คลาบิโอโลจีขนมครูนยืนเบียปลายปลัวอย่างไม่ยังไม่มือจิบจอมือต้องอ้อเราหายตัวบ้านเคยแม่นั่งตรมตรอปิดประกอบคือเอาชัดสมระกายสมระนั่งไงรีแลกซ์นั่งไงเราหายตัวบ้านปิจานาปิพอลปิจานาปิพอลคือปิดดาอมเนี่ยอ๋อแต่เกเจม้าคือยืงหลับตะเวงหายด่าตะเวงแต่แล้วซุยคือพอจัดบางยืงปลายปลุลศกชราหน้าศกชราหน้ากันแต่กระด่ายืงยืงกันแต่เงียบสงบสงัดแต่ไอ้ยูรู้เนื้อขนมพิบอูอจังเป็นแต่จัดตังเนื้อแต่ไอ้แต่ไอ้แต่ไอ้สงัดมองให้ศกสบายรีรีทลาขนมจัดนี่ก่อนเตะนั่งไงเรียทลาสบายชูชอไอ้เกี้ยวอูออยจังไม่ตายยังหายยมทลาเสียมตายนั่งไงบ่าซอยพอจัดตั้งกายตั้งจัดนั่งไงนั่งไงเราบองบองจะดูบุบองทลายก็เท้าเปิดกี่บ้านท่านำไอ้เลือดปอกี่หลังพลื้อโดยกูยมโชกับใบทวีจังอาสมเอามากับใบกับปอมีให้ได้สบายหลังปอทลาพลื้อนั่งไงให้สกสบายมันได้ไอ้นั่งกูยังบานเคยอาดกับบางทอมจีดต่อหายตื้อโจลดอลำหนักการในเปลี่ยนชงอปีปัญหาในเปลี่ยนบอกไปมือไปดอกพงโรยในเปลี่ยนวิจังไม่เอาไปตีพอเตอร์บันดังทำแต่อ้อจังในเปลี่ยนทำแต่อ้อในเปลี่ยนทำแต่อ้อแล้วไงชงอบัตตะบองอ่ะเปลือกตอนตอนบัตตะบองสบู่มังคดบัตตะบองสบู่โกรยปูสัตบัตตะบองสบู่นายมันใช่จ้องใช่หันนี่ใช่นู่นจ้องอู้ใบแบบปูหมัดดอกตอนดอกคืนตอนอ้ออ้อเองยีชงอลพี่กับปูพนมนาดับไปล้างแต่ดอนเลยเป็นเองยีนะพวกเคยอ้าวบ้านั่งไงต่อแต่ดอนน้องคืออ้าวเองยีอย่าลิ้นนั่งไงสลายมาเล่นสัวไปแดนเด็กเซนปองจะแปลรหันหรือแปลรหันตายแบบมีนขนมลงเพลาเมียนหายบะเมียนมาดื้อดาวกงเมียนเนี่ยดอนแต่เมียนเนี่ยดาวเมียนเนี่ยดอนฉลาดโลจิกเมนเทนนั่งไงไอ้บ่ยังอดดาเต้นเอานั่งตั้งแต่ยังดาวกงดอลจังคือใบดอกเพียดดอกผมเปิลในช่องมหาเศรษฐีประธานโซดประกาศท่า
บ่ปฏิบัติตามสติปัฏฐานนี้ได้กรุบมัดจัดตามพระเมียนประพีอบรมนั่งอ้ออาสวะขนมกลมลงอย่างยูนาปมเปิลจีดยูนาปมเปิลฉน้ำยูนาปมเปิลขายโดยหอยเต้าตรมตาปมเปิลทั้งไงก็อ้ออาสวะบานได้หอยบ่เหมือนอ้ออาสวะที่ก็สบายอยู่ปาตีนแรงการจุ่มงือฉุดหายบ่มใบสิกได้เศร้าสังเรียนวสัตโลกบานคือตามตอนกำหนดหอยดังเลหากาเกิดนั่งไงจังดอกเปรย์ชลิชลีน้องเปียนเปียนนั่งรอเอาไปจับสับกระดกบันดังท่าจังตาคือนตรมอ๋อเมนเราไปละอ๋อตัวครูนอ๋อสกายยะเทะพวกยังนอสกายยะเทะจะชงอท่างับปิ่นนั่งหนีปิ่นเต้ายังนาอันเต้ายังนาเวสนาอันเต้าไม่ใช่ไม่เราไปละอ๋อกาประกันตัวครูนเต้าไอเต้าอ๋ออันยี่อ๋อจังอ๋อจังดังท่าสลับตะการตะนามอนาไออ๋อนั่นไงเราไปละสลับเตาถอยตัวกาวเตียนนั่งวิ่งอ้อหักจมหายทามาปลุกจัดนั่งวิ่งอ้อกำนาดนั่งไงอ้อกำนาดอ้อปัจจัยนอนมากาวเตียนลดหายปัจจัยอ้อนั่งไงจังเลยสายยืนจัดบากแวะยืนตรงหมัดจอดติดตื้อกับอ้อยผัวลุงจะพาเจียมมาเมาหมัดดาบมาดองให้คางตรงม้อนก็มาเมาหมัดดาบมาดองได้มาเมาตัวปีเมาแต่ละเมาตัวนะไงไอ้บักคางบองจันดาลองจันดาแต่นางกุยบานปีปีนดอกเมาอันนั้นนาเคมีตายเบอร์อมชอนดังอมชอนแบบบานอาร์ฮอนมองอมชอนนั่นคือท่าตะเกียกกัดทมใส่กัดทมด่าตกคลึบกุยมาไงยำซัวท่าอมจกไอ้ดอกอันนี้จกไอ้เด้ออันนี้ชื่ออมสงบยำกุยกระเรื่องโกนใจไอ้นะมอดอกตรอบไอ้แต่กุยเป็นมาไงก็บ้านได้อัดเจ๊จกไอ้บนกวาดนั่งไงเวียนเสร็จแต่ใส่เนี่ยตะกี้กวาดเสร็จใส่ดอกตกคลึบมากระไรอัดเมียนจกอัดเมียนไอ้อัดเมียนเวทนีไอ้ต่างอ่ะนั่งไงกุยเงียบซัวท่าสงบอัดกุยกระเรื่องโกนเรื่องใจไอ้นะนั่งจังเอาไปยังโยมเมาคุยบานฉันบันเต้กรันตะทานเนี่ยบานตีนดอกเมานี่ก็มันทอมดาได้มันทอมดาที่จัดนั่งเลงเศร้าหลุมหม้อให้หลุมหม้อดาซาริแกะตูสะนั่งคลังนะนั่นไงต่อไปจัดอ้อเพียบหลุมหม้อนั่งเราบานอยู่นั่งจังยืนถ่ายกลุ่มปั่นจงแกะประดสถานนะปั่นจงแกะเป็นปัญจงแกะประดสถานมีในธรรมะมีในธรรม